8MA। এখন সময় কয়টা বাজের কইতাম পারতাম না। গতকাইল গেছলাম কইলজার নু ফুরকিত গোসল করাত, ঘড়ির কইলজার ভিতরে পানি হামাই গেছে, এর জন্য দুঃখিত। হাতি পিটুয়ার লড়াইয়ে অন্তত পক্ষে 51টা হাতি মারা গেছেন। একটি পিটুয়ার ঠেং ভাঙ্গার কারণে ঢাকা মির্জাপুর হসপিটাল ঠেলাগাড়ি দিয়ে ভর্তি করা হয়েছে। এদিকে ঢাকা মির্জাপুর হকিরা পুলর নিচে একটি মাছ পাওয়া গেছে। এই মাছটা তোলার জন্য 33 রাষ্ট্রে পানির নিচে বৈঠক করা হয়েছে। সাগরের মাঝে একটি চাউলের খনি পাওয়া গেছে। চাউলগুলা তোলার জন্য Iran, Korea, German তিন রাষ্ট্র 33খান ঠেলাগাড়ি পাঠানি হয়েছে। চাউলগুলা উঠি গেলে আমরা পেট ভরি না খাইয়া সুস্থ শরীর নিয়া দুনিয়া চলি ফিরি খাইতে পারিব বলে মেডিকেল সম্পাদক জানাইয়াছেন। এদিকে কুলাউড়া রেল স্টেশনের পশ্চিম সাইডে একটি মজারখানার লোকে বর্তমান কুরুর শেখ হাসিনার লগে টেলিফোনে আলাপ আলোচনা করছেন। 7 ঘন্টার মধ্যে টেপ, টেলিভিশন এবং রেডিও উঠার আহ্বান জানাচ্ছেন। আপনারা খবর শুনছেন সরাসরি আবুল তাবুল ও ভিতরি খেল বেতার কেন্দ্র থেকে। এদিকে কানাইঘাট অঞ্চলে বাদশার বাজার উত্তর সাইডে জলরুটনি রাস্তার মাঝে একটা উন্ডর লাশ পাওয়া গেছে। উন্ডর লাশ উদ্ধার করেন রিক্সা ড্রাইভার চৌকিদার মজিদ। জনাব চৌকিদার মজিদ আরো জানাইন, এই উন্দুর বেটা গেছলা কিন্তু উগা কাটার উদ্দেশ্যে, কিন্তু উদ্দেশ্য পুরা করতা পারছেন না। বেচারা জলবেটার ফাড়াত পড়িয়া মারা গেছেন। জলবেটার ফাড়াত পড়ি মারা যাওয়ার কারণে 11 জন পুলিশকে গ্রেপ্তার করা হয়েছে। এদিকে ঢাকা মির্জাপুর হকিরা পুলর ডাইনে একটি গড়বেঙ্গার লাশ পাওয়া গেছে। গড়বেঙ্গার লাশ উদ্ধার করেন জনাব চৌকিদার মশাই। জনাব চৌকিদার মশাই আরো জানাইন, এই গড়বেঙ্গার লাশ উনা গেছলা কিন্তু চুরির উদ্দেশ্যে, কিন্তু উদ্দেশ্য পুরা করতা পারছেন না। বেচারা ভ্যান গাড়ির তলে পড়িয়া মারা গেছেন। সবে কউক্কা ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। বেচারার বয়স 151। পল্লী বিদ্যুৎ বাস্ট হওয়ার কারণে Iran, Korea, German তিন রাষ্ট্র আহত হয়েছেন। এবার ফুটবল বনাম পিঁপড়া বনাম কুদু পিঁপড়া খেলাধুলায় অন্তত পক্ষে 49-0 গোলে জয় করেছেন বনাম কুদু পিঁপড়া। এবার কুরুর বন্যায় মশা মাছির কান্না বাড়ি গেছে, পানির খেলাধুলায় নৌকা জিতি গেছে, truck, lights, mini bus ইত্যাদির ফাঁকে নৌকা জিতি গেছে, যেমন লাখান দুনিয়ার ঢাকার মাথার উপরে দি পানি বইয়া গেছে। সর্বশেষ আবহাওয়া, রাজশাহী, খুলনা, বরিশাল, পটুয়াখালী, নোয়াখালী, কুমিল্লা, দিনাজপুর, মৌলভীবাজার, চট্টগ্রাম, সিলেট অঞ্চল পূর্ব পশ্চিম দিক থেকে সারা দেশে বিদেশে মাটি ফাটিয়া ঝড় তুফান দেওয়ার সম্ভাবনা আছে। এতে কোনো মশা মাছির ক্ষয়ক্ষতি দেখা যায় না। খবর শেষ হলো। আপনারা নাচউক্কা, পরবর্তী খবর শুনতে পারবা আগামী রবিবার সকাল 3টায় ইংরেজিতে। শেষ।